호호 신나는 수영파티시간 우리 인어공주들이 멋진 수영실력을 뽐내볼꺼에요 그럼 나 먼저 풍덩! 흥 너무 재밌다 꼬리가 있으니까 자유자재로 수영할 수 있지 야호 또 꼬리 멋지지? 나중에 풍덩! 물 너무 좋아 오랜만에 수영하니까 기분좋다 아 귀꼬리 야호 신난다 너무 재밌다 자유자재로 이렇게 수영하니까 즐거워 자 그럼 튜브를 드리겠습니다 난 이 튜브를 할래 다이아반지 튜브 난 그럼 이 사과모양 튜브 난 오렌지 튜브 다이아반지 다이아반지 신난다 난 축구공 모양으로 할래 야호 음 난 그럼 참수가 더 좋긴 한데 무지개 튜브에 올라가볼까? 힐링된다 아프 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 난 수영이 너무 좋아 자 자 탔다 저럭생말 유니콘 3번 다이빙 재밌어 히히 그럼 나는 어떤 튜브를 고를까 꽃게 튜브 야호 오우 오우 너무 재밌어 신난다 즐거워 아 난 역시 잠수하는게 좋아 잠수할래 우후 나 봐라 수영 잘하지 오래오래 숨도 참을 수 있다고 그럼 나도 음 나야말로 수영 천재라구 내가 괜히 인어겠어 자 봐봐 나는 이렇게 점프점프도 잘한다 우리도 같이 수영하자 우후 우후 내 애기다 같이 잠수하니까 나도 같이 하자 그래 우후 재밌어 우후 우리 정액까지 같이 헤엄치자 좋아 우후 날 따라와 그래 따라갈게 야호 돌고래 수영 우후 우리는 멋진 시크로나이즈를 보여줄게 랄랄랄라 멋지지 우리 꼬리 자 그럼 파티 본격적으로 시작합니다 색색깔 거품 파티에요 우후 재밌다 야호 자 주황색 거품을 두렵두렵 그 다음은 연색깔 우라색을 한번에 아하 재밌어 우후 가풍놈이 역시 재밌다니까 자 갑니다 엘사와 그리고 라푸즈얼까지 라푸즈얼까지 느낌이 너무 좋다 아 거품 파티입니다 즐기세요 에이 호우 에이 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 오우 너무 재밌다 후후 신난다 мам아! 아우! 정말 오늘 수영같이 재밌었어! 뽕뽕! 인형들은 인어공주 꼬리를 만들어 줄 거에요. 이 블루건으로요! 이 분홍색 심을 꾹 넣어서 면 됐으니까 뒷면으로 넘어갑니다. 이 아닙에 바비가 엎드려 것처럼 하는 자세가 됐네요. 꽂고 얹으면 됐으니까 색을 바꿔줄게요 예쁜 펄로 된 진한 분홍색이에요 어때요? 되게 예쁘죠? 막 잼 바르는 기분이에요 꼬리 붙이면서 부상당했어요 아 너무 뜨거워요 여기 붙어버렸어요 괜찮아지겠죠? 짠! 저희 첫 작품이에요 핑크 바비 이너 뜨거워서 지금 아이스팩으로 식히고 있어요 자 그럼 이번에는 빨이 이너를 만들건데 빨주노초파람보를 만들거에요 그럼 먼저 빨간색부터 쭉 쭉 쭉 쭉 쭉 쭉 쭉 쭉 자 이렇게 칼이 지금 보시면 빨간색부터 주노초 지금 하고 있는 중이에요 이렇게 빨주노초파람보가 만들어졌으니까 글루건으로 꼬리를 지느러미 를 붙였습니다 백설봉주에게 빨간색으로 이너를 만들어 줄거에요 이너뿌리를 글루건으로 불닦대보이 씻은 이너뿌리 자 이제 이제 여기 위에 입을 가슴을 가릴 수영복을 만들거에요. 풍선으로 위에 가슴 부분을 가려줄거에요. 자 먼저 풍선 중간 부분쯤을 잘라주세요. 이쪽도 잘라주세요. 이렇게 펼쳐주시고 가운데를 한번 잘라줍니다. 그럼 다 만든거에요. 자 이렇게 둘러주고 묶어줍니다. 자 보세요 한번 묶고 또 튼튼하게 한번 더 묶어요. 예쁘게 만들어졌네요. 짠 팔주모 조카 보보노 이렇게 예쁜 인어공주들 만들었어요. 어때요? 중간에 손도 데리고 약간 다사다난 했지만 그래도 이렇게 만들어 놓으니까 꽤 보람찬데요? 예쁘죠? 자세히 말고 이렇게 멀리서 보니까 더 예쁘네요. 반짝반짝하고. 그리고 실제로 수영놀이에도 실리콘이기 때문에 방수가 돼서 젖지 않아요. 너무 괜찮은 것 같아요. 실리콘 중으로 인형 인어다리 만들기 성공! 와 재밌다. 웬일이야 웬일이야. 거품 파티를 시작하겠습니다. 짜증나중에 온ıt파티를 남아도 그래도 색깔 고통을 추천 nothin을 가 find them. 너무 좋게 convergeCC emp Vocês llegué 사투리essrat ELE. 오 이쁜 색깔 거품들이네. Originalкого음п이 너무 surpriseos 재밌어. 단계의 빙 20분은 뒤적절한이네요. 멋진 비누거품들이야. 잘생활하긴 할 때 deliveries. 뿌려라 뿌려 피해져 했습니다. 많이 많이 뿌려라 뿌려라 수행도 deterred. 뭐야 알갓 Mueller's comments har Kubernetes 어머 내 얼굴에도 묻었어. 재밌다, 재밌다. 이제 소품 있으니까 너무 재밌어요. 너무 재밌다. 가수 거쳐. 신나. 소영이 정말 흥미가 이렇게 딱 좋다. 너무 재밌어. 덕수 수영 최고야.